Arahaṃ sammāsambuddho bhagavā. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Saṅghaṃ namāmi. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. องค์ใดพระสัมพุทธ สุวิสุทธันดาน ตัดมูลกิเลสมาร บ่มีหม่นมีหมองมัว หนึ่งในพระทัยท่าน ก็เบิกบานคือดอกบัว ราคีบ่พันพัว สุวคนธกำจร องค์ใดประกอบด้วย พระกรุณาดังสาคร โปรดหมู่ประชากร มาละโอฆะกันดาร ชี้ทางบรรเทาทุกข์ และชี้สุขเกษมสาร ชี้ทางพระนฤพาน อันพ้นโศกวิโยคภัย พร้อมเป็นจาพิธาจัง สุจารังวิมลใส เห็นเหตุที่ใกล้ไกล Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. ธรรมะคือคุณากร ส่วนชอบสาธร ดุจดวงประทีปชัชวาล แห่งองค์พระศาสดาจารย์ ส่องสักสันดาน สว่างกระจ่างใจมน ธรรมใดนับโดยมรรคผล เป็นแปดพึงยนต์ และก้าวกลับทั้งนฤพาน สมญาโลกอุดรพิสดาร อันลึกโอฬาร พิสุทธิ์พิเศษสุขใส อีกธรรมต้นทางคาไล นามขนานคานไข ปฏิบัติปริยัติเป็นสอง คือทางดำเนินบุจะครอง ให้ล่วงลุปอง ยังโลกอุดรโดยตรง ข้าขอโอนอ่อนอุตตมง นบธรรมจำนง ด้วยจิตและกายวาจา Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. สงฆ์ใดสาวกศาสดา รับปฏิบัติมา แต่องค์สมเด็จพระควัน เห็นแจ้งจตุสัจเจ็ดบรรลุทางที่อัน ระงับและดับทุกข์ภัย โดยเสด็จพระผู้ตรัสไตร ปัญญาผ่องใส สะอาดและปราศมัวหมอง เหินห่างทางข้าศึกปอง บ่มีลำพอง ด้วยกายและวาจาใจ เป็นเนื้อนาบุญอันไพศาลแด่โลกัย และเกิดพิบูลพูนผล สมญาเอารสทศพล มีคุณอนนท์ อเนกจะนับเหลือตรา ข้าขอนบหมู่พระสรา พกทรงคุณานุคุณประดุจลำพันธ์ ใส จงช่วยขจัดโพยภัย อันตรายใดๆ จงดับและกลับเสื่อมสูญ Bāhuṃ sahassamabhinimmitasāvudhantaṃ, grīmekhalaṃ uditaghorasasenamāraṃ, dānādidhammavidhinā jitavā munindo, tantejasā bhavatu te jayasiddhi niccaṃ. ปางเมื่อพระองค์ปรมพุทธ ทวิสุทธศาสดา ตรัสรู้อนุตตรสมาธิ ณ โพธิบัลลังก์ ขุนมารสหัสสะพหุบาหุวิชาวิชิตครั้ง ขี่คีริเมขลาปะทัง ขชะเหียมกระเหิมหาน แสงเสกสาราวุธปดิน กาลคิดจะร้อนราน รุมพลพหลพยุหปาน พระสมุทรทนงมา หวังเพื่อผจญวรมุนินทสุชินนราชา พระราพหลพยุหมารมะเรื่องมารายสูน ด้วยเดชะองค์พระทศพล สุวิมลละไพบูลย์ ทานาธิธรรมวิธิกูล ชนะน้อมมโนตาม ด้วยเดชะสัจจวาจนะ และนามามิองค์สาม ขอจงนิกรพระสยาม ชยสิทธิทุ่งวาน ถึงแม้จะมีอริวิเศษ พล